హాయ్ అండి అందరికీ. అందరు ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. సో చాలా రోజులు అయిపోయింది వీడియోస్ అయితే తీసి. ఇంకా బయటికి అయితే ఫంక్షన్స్కి, ఇంకా ఇంట్లో చుట్టాలు మాడపడిచి ఇట్లా వచ్చారు. సో అందుకోసమని ఇంకా వీడియోస్ కానీ షార్ట్స్ కానీ నేనైతే ఏం తీయలేదు. సో ఇప్పుడు ఇవాళ వ్లాగ్ చేద్దామని అనుకుంటున్నాను. అందరు ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. నేను మీ హారిక. వెల్కమ్ టు అవర్ ఛానల్ అన్షు వ్లాగ్స్. ఇవాళ నేను చికెన్ కర్రీ అండ్ పూరీస్ అన్నీ ప్రిపేర్ చేస్తున్నాను. సో అవన్నీ మీకు చూపిస్తాను నేను. సో ఇక్కడ నేనైతే పాలు అయితే కాగబెట్టేశాను. పాలు కాగబెట్టేసి ఇంకా పూరీస్ కూడా చేసేసాను. అలాగే రైస్ కూడా పెట్టేశాను. సో ఇప్పుడు చికెన్ కర్రీ చేస్తున్నాను. అందుకోసం ముందుగా ఒక కడాయి అయితే పెట్టేసి స్టవ్ ఆన్ చేసి ఆయిల్ అయితే హీట్ చేసేసాను. అందులో హోల్ గరం మసాలా అయితే ఇంకా వేసేసాను. సో ఇక్కడ నాకైతే బే లీవ్స్ లేవండి. సో అయిపోయాయి. సో అందుకే చిన్న చిన్న ముక్కలు ఉన్నాయి, అవే వేసేసాను. ఇక మీ దగ్గర ఉన్న వాళ్ళు ఒక 2 అట్లా వేసేసుకోండి. హోల్ గరం మసాలా మొత్తం వేసేసానండి నేను. వేయడమ్మో, అది నువ్వు చిల్లుతుంది నాన్న, నువ్వు వేస్తే. మా పాప వేస్తుందంట. అవునా, చిల్లుతుంది, మొహం పైన చిల్లుతుంది, పెట్టద్దు, వద్దు పెట్ట. ఇంకా మిర్చి అండ్ మేతి. ఈ మేతి అయితే ఇంట్లోదే అండి, నేను అలికాను. అదే మీకు తర్వాత నేను చూపిస్తాను. వద్దు నాన్న, చిల్లుతుంది. ఇంకా ఆనియన్స్ ఇవన్నీ అయితే వేసేయాలండి. నాకు అట్లా చిల్లుతుంది నాన్న, చూడవు ఇట్లా చిల్లుతుంది, చూడు అట్లా చిల్లుతుంది. అమ్మో, ఇందులో సాల్ట్ అయితే వేసేసి నేను మంచిగా వేయించానండి. ఇట్లా లైట్ బ్రౌన్ కలర్ రావాలి ఆనియన్స్. సో ఇప్పుడు మనం ఇందులో అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకుందాం. సో ఇది కూడా మొన్ననే రీసెంట్గా పట్టానండి నేను కూడా అల్లం వెల్లుల్లి పేస్ట్. సో అలాగే నేను ఇప్పుడు సొరకాయ కర్రీ కూడా చేస్తున్నాను. సో అందుకోసం ఇంకొక కడాయి పెట్టేసి అయితే ఇంకా ఆయిల్ వేసేసి ఆవాలు, జీలకర్ర, పచ్చిమిర్చి, అలాగే ఆనియన్స్, మెంతి కూడా వేసేసాను. సాల్ట్ కూడా వేసేసానండి అందులోనే. సో ఇంకా ఇక్కడ అయితే గోలుతున్నాయి. ఇంకా సో ఇలా ఒక పక్కకు పోపు వేసుకొని ఒక పక్కకు కట్ చేసుకుంటే సొరకాయలు మనకు ఫాస్ట్గా అయిపోతుంది కదా, అందుకోసం అని చెప్పేసి కట్ చేస్తున్నాను. సో ఇంకా ఇదైతే ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ మంచిగా వేయాలండి. సో ఇక్కడ నుండి ఇదంతా అయితే ఇంకా క్లీన్ చేసి మంచిగా వాష్ చేసి అయితే పెట్టేశాను ఇంకా మార్నింగే. సో ఇంకా ఇక్కడ చికెన్ అయితే ఒక 3-4 సార్లు కడిగేసుకొని కొంచెం లెమన్ అయితే పిండేసి, ఒక లెమన్ పిండేసి మంచిగా వాష్ చేసి పెట్టేసాను స్మెల్ రాకుండా. సో ఇప్పుడు సొరకాయలు అయితే కట్ చేసుకుందాం. సొరకాయలు అయితే కట్ చేసి ఒక ఎండుమిర్చి అయితే వేసాను. ఇంకా అన్నీ వేసేసాను. ఇందులో పసుపు కూడా వేసేసి సొరకాయలు వేసేసి కలిపేసుకుంటున్నాను. ఇంకా ఇదైతే కొంచెంసేపు మూత పెట్టించి మగ్గిచ్చేసేయాలి. మధ్య మధ్యలో కలిపేసుకోవాలండి. కొంచెం ఉడికిన తర్వాత, సొరకాయ ముక్కలు ఉడికిన తర్వాత ఒక టమాటో అయితే యాడ్ చేసుకోవాలి. సో అలాగే ఇక్కడ ఇంకా పసుపు అయితే వేసేసి చికెన్ కూడా వేసేసాను. సో ఫాస్ట్గా చేసేసాను ఇంకా నేను. ఇది కూడా మూత పెట్టేసుకొని కొంచెం సేపు ఉడకనివ్వాలండి. సో అలాగా ఇక నేను డిషెస్ అయితే వాష్ చేసేస్తున్నాను. సో ఇక్కడ ఇంకా డిషెస్ అయితే మొత్తం అయితే వాష్ చేసేసాను ఇంకా. సో ఒకసారి కర్రీ అయితే చూసుకుందాము. సో చికెన్లో ఉన్న వాటర్ అయితే మొత్తం పైకి వచ్చేసాయి కదా. మనం ఇందులోనే సాల్ట్ వేసేసుకుంటే ఏంటంటే మంచిగా ముక్కలకు పడుతుందండి సాల్ట్ కూడా. అది మనం లాస్ట్లో యాడ్ చేస్తే సాల్ట్ అయితే పట్టదు ముక్కలకి. అందుకోసమని నేను ఆనియన్స్ వేసినప్పుడే కొంచెం ఎక్కువ వేసేస్తాను.
ఇప్పుడు మనం సొరకాయ కర్రీ కూడా చూసుకుందాము. సో సొరకాయ కర్రీ ఎందుకు అని అంటే మా హస్బెండ్ అయితే ఇంకా చికెన్ అది అయితే తినరు. సో అందుకోసమని తన కోసం సొరకాయ కర్రీ చేస్తున్నాను. మూత పెట్టేసి మరి కొంచెం మగ్గనిద్దాము. దీనిపైన చికెన్ పైన కూడా మూత పెట్టేస్తానండి నేనైతే. ఇక్కడ నేను మీడియం సైజ్ టమాటో అయితే ఒకటి యాడ్ చేసేసానండి. ఒకసారి చికెన్ కూడా చూసుకుందాము. సో ఆయిల్ అంతా అయితే పైకి వచ్చేసింది. ఒకసారి సో చికెన్ అయితే ఇక్కడ ఉడికిపోయిందండి. నేను ఇప్పుడు చిల్లీ పౌడర్ అయితే యాడ్ చేస్తున్నాను. త్రీ స్పూన్స్ అయితే వేసాను. సో ఇదైతే ఎక్కువ కారం ఉండదండి, అందుకోసం నేను 3 స్పూన్స్ అయితే వేసాను. సో స్పైసీగా కావాలనుకున్న వాళ్ళు లవంగాలు దంచేసి వేసేసుకోవచ్చు. నేను ఇంకా ఇందులో కొంచెం గరం మసాలా యాడ్ చేస్తాను. సో చూడండి రెడ్డిష్ ఉంది. ఇది కొత్త మిర్చి పౌడర్, అందుకోసమని బాగా రెడ్డిష్ ఉంది. కానీ కారం అయితే అంతగా ఏం లేదు. ఇందులో నేను గరం మసాలా యాడ్ చేస్తాను. ఇక్కడ చూడండి ఇది కొంచెం గరం మసాలా, అలాగే ఇది చికెన్ మసాలా అయితే వేసాను నేను. వేసేసి మిక్స్ చేసేసుకొని ఒక 2 మినిట్స్ లేకపోతే ఒక 1 మినిట్ అయినా మూత పెట్టేసుకొని మనం ఈ మసాలా కారపొడి అంతా చికెన్కి అయితే పట్టనివ్వాలండి. తర్వాత ఇంకా వాటర్ పోసేసుకొని కొత్తిమీర యాడ్ చేసుకోవడమే. మీకు ఇలాగే తినేయచ్చు అని అనుకుంటే ఇలా కూడా తినేయచ్చు అండి. కాకపోతే ఒక 2-3 మినిట్స్ అయితే కంపల్సరీ మూత పెట్టి అయితే ఈ మసాలాలన్నీ మనము మగ్గించుకోవాలి ఆయిల్లో. ఇక్కడ నేనైతే కొంచెం కొత్తిమీర అలాగే లైట్గా పుదీనా అయితే యాడ్ చేసేసాను. ఈ కర్రీలో ఇంకా వాటర్ అయితే నేనైతే ఏం వేయట్లేదంటే ఇంకా మళ్ళీ మిగిలిపోతుంది కర్రీ అయితే. మా పాప నేను మాత్రమే కదా తినేది, అందుకోసమని ఇంకా ఇందులో అయితే ఇవాళ వాటర్ అయితే పోయట్లేదు. ఇక స్టవ్ అయితే ఆఫ్ చేసేస్తున్నానండి. సో అలాగే ఒక సొరకాయ కర్రీ అయితే ఒకసారి చూసుకుందాము. సో ఇందులో కూడా మనం వేసిన టమాటాస్ అయితే మగ్గిపోయాయి. ఇప్పుడు ఇందులో మనం కొత్తిమీర కూడా యాడ్ చేసేసుకుందాము. ఇంకా కొత్తిమీర కూడా యాడ్ చేసేసానండి. ఇంకా స్టవ్ అయితే ఇంకా ఆఫ్ చేసేసుకోవడమే. సొరకాయలు అయితే చూడండి ఉడికిపోయాయి. సొరకాయలు అయితే ఉడికిపోయాయి. ఇంకా స్టవ్ అయితే ఆఫ్ చేసేస్తున్నా. అలాగే చికెన్ కూడా ఆఫ్ చేసేసాను. ఇవైతే ఇంకా సమ్మర్ స్పెషల్ ముంజకాయలండి. చూడండి ఈ 2 గుల్లలు, అలాగే చింతపండు. ఇంకా ఇదైతే కొట్టాలండి చింతపండు. ఎట్లుందో ఒకసారి టేస్ట్ చేద్దాం. చింతపండు అయితే చాలా తీయగా ఉంది. సో మ్యాంగోస్ చూద్దాం ఇప్పుడు. బకెట్లో వేస్తే దీనిపైన ఉన్న జిడ్డంతా వచ్చేస్తుంది కదా, అందుకోసమని నేనైతే ఇంకా మార్నింగే వాటర్లో వేసేసి
నానబెట్టేసాను. ఇంకా ఇవన్నీ తీసేసి ఫ్రిడ్జ్లో పెట్టేసేయాలి. మీకు మెంతి కూడా చూపిస్తానని చెప్పాను కదా, ఇదేనండి మెంతి. సో అక్కడ కూడా కొన్ని పోసాను. సో ఇక్కడ ఒకటి ఇదేంటంటే కాకరకాయ చెట్టు. నేను కూరగాయలు తీసుకొచ్చాను. అందులో కొంచెం పెద్ద పెద్దవి విత్తనాలు ఉంటే ఇట్లా పెట్టేశాను. ఇక్కడ ఒక 3, అక్కడ 1, అలాగే ఇక్కడ ఇంకొక 2 అయితే వచ్చాయి. సో మీకు మిర్చి చూపిస్తాను. చిన్నది మిర్చి చెట్టు ఒకసారి ఇదే అండి మిర్చి చెట్టు చూడండి. సో కాయలు అయితే వచ్చాయి. ఇది సెకండ్ టైం అండి కాయడం. ఇదైతే ఇట్లా ఒకేసారి చెట్టుకి 1 2 3 4 5 6 7 8 ఇక్కడ ఒకటి, ఇక్కడ ఒక 10 కాయలైతే వచ్చాయండి చెట్టుకి. వచ్చినప్పుడల్లా అయితే ఒక 10 అయితే వస్తున్నాయి. సో ఎమర్జెన్సీ ఎప్పుడైనా లేనప్పుడు మనం వేసేసుకోవచ్చు. ఇక ఇక్కడ అయితే మొత్తం గడ్డి ఉండే. సో ఒక 2 days పట్టిందండి నాకు ఇది. అలాగే ఇక్కడ ముందు, అలాగే ఇది కూడా ఇంకా కొంచెం ఇక్కడ మూలకు ఇంకొంచెం ఉంది. ఇది కూడా క్లీన్ చేసేయాలి. ఇదంతా క్లీన్ చేయడానికి నాకు ఒక 2 days అయితే పట్టిందండి. ఇంకా ఇప్పుడైతే నేను తినేస్తున్నానండి ఇంకా. సో ఇక్కడ మా పాప అయితే ఇంకా తినేసి పడుకుంది. ఇంకా అదే ప్లేట్లో నేను కూడా తినేస్తున్నాను. కర్రీ అయితే చాలా బాగుంటుంది. సాల్ట్ అలాగే మిర్చి పౌడర్ కూడా కరెక్ట్గా సరిపోయింది. సో ఇలా చేసుకుంటే చాలా బాగుంటుందండి చికెన్ కర్రీ. మీరు కూడా ఒకసారి అయితే ట్రై చేసి చెప్పండి మీరు కూడా. ఇదే ప్లేట్లో మా పాపకి తినిపించాను. ఇంకా ఇదే ప్లేట్లో నేను కూడా వేసేసుకొని తినేస్తున్నానని. ఇక సమ్మర్ కదండి, అందుకోసమనే నేను లెమన్ జ్యూస్ కూడా చేసేసి కొంచెం సాల్ట్ అలాగే షుగర్ కూడా వేసేసి ఫ్రిడ్జ్లో అయితే పెట్టేశాను. ఇంకా ఆఫ్టర్నూన్ అన్నా లేకపోతే ఈవినింగ్ టైంలో అలా తాగేసేయచ్చు అని చెప్పేసి కలిపి ఫ్రిడ్జ్లో అయితే పెట్టేశాను. సో వర్షం చూడండి ఎట్లా పడుతుందో, ఫుల్ పడుతుంది వర్షం అయితే. కార్ అయితే లోపల పెట్టేసాము, అయినా కూడా కొంచెం వెనకైతే పడుతుంది. ఒక 3 అయితే ముంజకాయలు అయితే కొట్టేసుకొని తిన్నాము. సో మేము స్టార్ట్ చేయడం వర్షం రావడం ఒకటే అయిపోయింది. చూడండి నిన్న మొన్నటి
ఇప్పటిదాకైతే వర్షం అంటే చాలా భయపడిపోయింది. సో ఇవల్ల నేనైతే వర్షంలో ఆడాను కాసేపు. సో ఇంకా ఇక తను కూడా ఆడుకుంటా అని ఏడ్చేసింది. ఇంకా ఆడుకుంటుంది. ఇంకా వర్షం అయితే వెలిసి మళ్ళీ వస్తుందండి. వర్షం వచ్చుకుంటూ పోతుంది. ఇప్పుడు 4:15 అవుతుంది టైం అయితే. హెయిర్ తడవకుండా అయితే క్యాప్ పెట్టాను. స్విమ్మింగ్ పూల్ సూట్ది క్యాప్ ఉంటుంది కదా, అది పెట్టేశాను. హెయిర్ ఆడుకో. ఓకే, నేను కాఫీ పెట్టుకుంటా కింద మళ్ళీ వస్తా. సో ఇంకా మళ్ళీ అయితే ఇంకా బోర్డులో అయితే మళ్ళీ తోమేశాను. సో ఇంకా ఇప్పుడైతే ఇది నేను ఇప్పుడే పాలైతే కాగబెట్టానండి. పాలైతే కాగబెట్టి ఇందులో అయితే పోసేసాను. సో కాఫీ పౌడర్ అండ్ షుగర్ అయితే ఇందులో వేసేసాను. ఇప్పుడు ఇంకా కాఫీ అయితే పెట్టేసుకుంటున్నాను. ఇంకా నైట్ వరకు అయితే ఇంకా ఏం లేదండి. ఇక మార్నింగ్ చేసింది ఇంకా చికెన్, అలాగే సొరకాయ కర్రీ ఉంది కదా, ఇంకా అదే తినడము. మళ్ళీ వర్షం కొంచెం ఎక్కువ అయింది. సో ఇక్కడ కాఫీ అయితే రెడీ అయిపోయిందండి. ఇంకా మా పాప అయితే ఆడుకుంటుంది. వర్షం వస్తుంది, ఎండ వస్తుంది, మళ్ళీ తగ్గుతుంది, మళ్ళీ వస్తుంది. ఇప్పటికీ 3 టైమ్స్ ఇలాగే అయింది. కొంచెం మెరుస్తుంది కదా. బాగా ఇట్లా చిన్నగా ఆడిపొచ్చినా కూడా ఫుల్ భయపడిపోయింది నిన్నటిదాకా. ఇప్పుడైతే నార్మల్గానే ఉంది. ఇంకా చాలా అంటే చాలా భయపడిపోయింది. వర్షం వస్తుందా, ఐస్ వస్తుందా అని ఫుల్ భయపడిపోయింది. సో నా క్లిప్ కూడా యాడ్ చేస్తాను నేను. సో ఇంకా నేను ఆడడం చూసేసి ఇక తను కూడా ఇక ఆడడం మొదలుపెట్టింది. ఇంకప్పుడైతే ఫుల్ వర్షం వచ్చిందండి. కొంచెం భయం పోవాలి కదా, అందుకోసం అని చెప్పేసి ఇంకా నేను కూడా అసలు ఏమనట్లేదు. ఇంకా ఆడని అని చెప్పేసి ఒక్కరోజు కదా, ఒకరోజు ఆడుకుంటే కొంచెం భయం అనేది అయితే పోతుంది. బౌల్లో ఇంకా డిషెస్ ఇక అన్నీ అయితే తోమేసి ఇక సర్దేశానండి అన్నీ మొత్తము. సో కొంచెం రైస్ అయితే పెట్టాను. ఇంకా నేను మా పాప అయితే తినేసాము. సో మా హస్బెండ్ కోసం కొంచెం రైస్ అయితే పెట్టేశాను. సో ఆల్రెడీ కొంచెం రైస్ ఉంది, మార్నింగ్ వండింది. సో ఇంకా కొంచెం అలాగే పూరీలు కూడా ఉన్నాయి. అలాగే ఇంకా సొరకాయ కర్రీ కూడా కొంచెం మిగిలిపోయింది. అండ్ ఇదైతే ఇంకా సాయంత్రం కాగబెట్టేసిన పాలు, అలాగే చికెన్ కర్రీ కూడా ఇంకా ఇక అయిపోయిందండి. కొంచెమే ఉంది. చూడండి ఇంకా రైస్ కూడా ఆఫ్ చేసేయడమే. సో బయటికి వెళ్ళి వాతావరణం అయితే ఎలా ఉందో ఒకసారి చూద్దాము. సో ఇక నైట్ అయితే ఇవాళ వాతావరణం అయితే ఇలా ఉందండి. ఇంకా మెరుస్తుంది. ఇంకా వర్షం అప్పుడప్పుడు అలా వచ్చేసి వెళ్తుంది. ఇప్పటిదాకా అయితే తగ్గిపోయింది. ఇంకా మళ్ళీ ఇక నైట్ పడుతుందేమో చూడాలి. ఇక్కడ ఇదైతే చెట్టు మొన్న గాడ్పుకి మొత్తం 1 సైడ్ వంగిపోయింది.
సో చూసారా ఫ్లవర్స్ అయితే వర్షం పడ్డ తర్వాత ఫ్లవర్స్ చాలా అందంగా కనిపిస్తాయి కదా. సో చూడండి ఎంత బాగా కనిపిస్తున్నాయో. వాటర్ కూడా పడ్డాయి కదా. వాటర్ పడి ఇలా మెరుస్తుంది చూడండి ఫ్లవర్ అయితే. సో ఇంకా వచ్చిన కాడికైతే ఇవైతే గుత్తులు గుత్తులు వచ్చేసాయి. ఇక్కడ కూడా గుత్తులు గుత్తులుగా వచ్చేసాయి. ఇక్కడ కింద కూడా అంతా బ్లూమింగే ఉందండి చెట్టు అయితే. సో ఇంకా చూడండి ఇక. సో ఇదండి ఇవాళ బ్లాగ్ అయితే. మా ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూసేవాళ్ళు ఉంటే ప్లీజ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే నా వీడియోస్ కనుక మీకు నచ్చితే పక్కనే ఉన్న బెల్ని కూడా క్లిక్ చేయండి. మీకు వెంటనే నోటిఫికేషన్ కూడా వచ్చేస్తుంది. మీరు వీడియోస్ కూడా చూసేయచ్చు. ఇదైతే మెయిన్ రోడ్ అండి, పక్కనే ఉంటుంది. చూడండి ఎలా మెరుస్తుందో. సో చూసే వాళ్ళైతే ప్లీజ్ ఒక లైక్ అయితే చేయండి. మీరు లైక్ చేయడం వల్ల సో ఇంకా కొంతమందికి అయితే షేర్ అవుతుంది కదా వీడియో. సో థ్యాంక్స్ ఫర్ వాచింగ్ అండి. కీప్ సపోర్ట్. अरे भाई तो गोड़ू खराब है।